의대를 제외하고입니다. 의대를 제외하고 나머지 학교 쭉 보시면 상위권에 있는 모든 대학은 서울대를 제외하고 사탐 지원이 다 가능합니다. 가능한데 단 확통도 가능해요. 확통도 가능한데 잘 보시면 확통에 대한 얘기는 없어요. 미적에 가산점 준다는 얘기는 없습니다. 오로지 과탐만. 왜? 이미 확통하고 미적은 표점에서 차이가 원래는 5점 이상 났기 때문에 거기까지 주지는 않겠다. 다만 대신에 요 학교들의 의지가 뭘까요? 이 학교들의 의지가 보시면 그래도 내가 확통까지는 봐줄게. 과탐 좀 하지? 라는 뜻이에요. 그냥. 그렇게 이해하시면 됩니다.